안녕하세요, 존주스입니다. 오늘은 이거를 한번 해볼 텐데요. 이게 뭐냐면 샤오미 아시죠? 보조 배터리에 꼽아서 USB, 이거는 조명이고 이거는 선풍기입니다. 그러면 이걸 하기 위해서는 USB 꽂는 데가 필요한데, 그래서 이걸 준비했습니다. 이건 뭐냐면 여러분이 아주 생활에서 많이 쓰시는 그 보조 배터리 샤오미입니다. 그래서 오늘은 여기다가 한번 해보겠습니다. 먼저 선풍기부터 한번 해보도록 하겠습니다. 여기 본체에 모터랑 이렇게 달려있는 게가 하나 있고요. 프로펠러가 있습니다. 그러면 여기 모터 끝이랑 여기랑 이거를 꼽아서 해주시고, 그럼 바로 USB를 꼽아서 보도록 하죠. 오! 이게 이렇게 꺾어져요. 오, 여기도 미리 다 돼 있네요. 오, 시원해요. 이건 놔두고 조명을 다시 바로 해볼게요. 여기로 조명이 나오는 것 같아요. 이것도 바로 그 보조 배터리에다가, 오! 진짜 밝아요. 지금이 좀 어두운데 훨씬 밝아졌어요. 그냥 여기 있죠? 훨씬 밝죠? 엄청 밝아요, 이거. 오, 진짜 좋은 것 같아요. 샤오미 또 보시면 여기 전원 버튼이 있는데, 켜면은 없어지고 켜면은 다시 생기는 거였죠. 지금 안 쓰니까 꺼지죠. 이렇게 꺼주겠습니다. 네, 오늘은 최종적으로 프로펠 USB 선풍기하고 USB 조명을 한번 가지고 한번 사용해 봤는데요. 어떠셨습니까? 마음에 드셨으면 구독과 좋아요 버튼 한 번씩 눌러주세요. 바이바이.